ఫ్రెండ్స్, మనం వాడేటటువంటి స్టాండ్ ఫ్యాన్స్ కానివ్వచ్చు, అలాగే టేబుల్ ఫ్యాన్స్ కానివ్వచ్చు, వీటికి స్విచ్లు అనేటివి చెడిపోతూ ఉంటాయి. ఈ స్విచ్లకు బదులుగా మనం ఒక రెగ్యులేటర్ కనెక్షన్ అనేది ఎలా ఇచ్చుకోవాలో ఈ వీడియోలో నేను మీకు సింపుల్గా ఎక్స్ప్లెయిన్ చేయడం జరిగింది. సో ఈ వీడియోని చివరి వరకు చూడండి, మీకు యూస్ఫుల్ అవుతుంది. అలాగే ఈ వీడియోకి ఒక లైక్ చేసి ఇటువంటి లేటెస్ట్ వీడియోస్ కోసం మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. ఇది మా ఇంట్లో వాడేటువంటి ఫ్యాను. దీనికి నేను ఇవన్నీ చూసారా, ఈ స్విచ్లు, దీనికి స్విచ్లు పనిచేయలేదన్నమాట. ఈ స్విచ్లు ఇక్కడ వరకు నేను రిమూవ్ చేసేసాను. ఇక్కడ మనం రెగ్యులేటర్ ఎలా ఫిట్టింగ్ చేసుకోవాలో, అలాగే ఎలా కనెక్షన్ ఇచ్చుకోవాలో ఇప్పుడు చూద్దాము. ఇది చూసారా ఫ్రెండ్స్, మనం ఈ విధంగా కట్ చేసుకోవాలి. ఫస్ట్ దీన్ని ఈ విధంగా కట్ చేసుకున్న తర్వాత దీనికి నేను వాడబోయేది ఇది ఫ్యాన్ రెగ్యులేటర్. మనం మామూలుగా ఫ్యాన్కి రెగ్యులేటర్ వాడతాం కదా. ఈ ఫ్యాన్ రెగ్యులేటర్ అనేది స్విచ్లు లేకుండా మొత్తం కంట్రోల్ మొత్తం దీంట్లోనే మనం అడ్జస్ట్మెంట్ చేసుకునే విధంగా నేను ఈ ట్రిప్ అనేది మీకోసం తీసుకొచ్చాను. అలాగే దీనికి సరిపోయే విధంగా ఇది కట్ చేసుకోవాలన్నమాట. ఫస్ట్ ఇలా కట్ చేసుకున్న తర్వాత మనం దీన్ని ఇలా సెట్ చేసుకుంటాము. ఇలా పెట్టేసుకోవాలి. ఫస్ట్ ఇలా పెట్టేసుకొని పెట్టేసుకోవాలి. దీనికి ఈ స్క్రూ అనేటివి దీంతో పాటు ఇస్తారు. ఈ స్క్రూ అనేటివి మనం ఇలా దీనికి వేసుకొని అంటే ఇది ఊడకుండా అన్నమాట ఇలా పెట్టేసుకోవాలి. ఇలా మనం ఇది కొంచెం టైట్ చేసుకున్నామంటే ఇది రాకుండా అడ్జస్ట్మెంట్ అయిపోద్ది. ఇప్పుడు దీనికి మనం ఇది ఎలా పెట్టేసుకున్నామంటే ఫ్రెండ్స్ చూసారు కదా, ఇలా మనం సెట్ చేసుకోవాలి. ఫస్ట్ ఫ్రెండ్స్ మనం ఇలా సెట్ చేసేసుకున్నాము. ఈ రెండు టెర్మినల్స్ మనం ఇప్పుడు కనెక్షన్ ఇచ్చేసుకుందాం. ఒకటి వచ్చేసి ఇది చూసారా, ఇక్కడ ఎల్లో వైర్ వచ్చింది, రెడ్ వైర్ వచ్చింది. కాకుండా ఇలా వచ్చి ఉంటుంది కనెక్షను. ఒక టెర్మినల్ వచ్చేసి దీనికి మనం ఇచ్చేసుకోవాలి. ఒకటి ఇచ్చేసుకున్నాము. రెండో టెర్మినల్ వచ్చేసి ఇది న్యూట్రల్ అన్నమాట. ఈ న్యూట్రల్ కనెక్షను న్యూట్రల్కి ఇచ్చేస్తాము.
దీనికి టేప్ వేసుకుందాము. ఫస్ట్ ఆఫ్ ఆల్ టేప్ తీసుకొనేసి మన టేపు ఇలా పెట్టేసుకొని టేప్ చుట్టేసుకోవాలా. టేప్ అనేది వేసుకున్నాం. ఇలా వీటిని చేసుకున్నాం. స్టెప్ తర్వాత ఇలా పెట్టేసుకొని స్క్రూలో వేసుకుందాం. ఈ కంట్రోల్ అనేది మనకి ఆను ప్లస్ ఆఫ్, మనం ఎంత అడ్జస్ట్మెంట్ అనేది పెట్టుకుంటే అంత స్పీడ్ అనేది అవుతుంది. ఇప్పుడు మనం టెస్ట్ చేసి చూద్దాం ఫ్రెండ్స్. మనము ఇప్పుడు ఈ ఫ్యాన్ని మనం టెస్ట్ చేద్దాము. ఇదిగో దీని యొక్క ప్లగ్ ఇదనమాట. దీన్ని ఇలా పెట్టేసుకుందాము. స్విచ్ చేసేసాను. ఇప్పుడు ఇది చూసారా, దీన్ని ఇందాక మనం దీన్ని సెట్ చేసుకున్నాము. ఇది మామూలుగా మనం ఇళ్ళలో వాడుకునేటువంటి ఫ్యాన్ యొక్క రెగ్యులేటర్ అనమాట. ఇది కంట్రోల్. దీన్ని సెట్ చేసాము. ఎలా పనిచేస్తుందో టెస్ట్ చేద్దాం. చూడండి, నేను ఆన్ చేశాను. ఫ్యాన్ తిరుగుతుంది, బ్రహ్మాండంగా గాలి వస్తుంది. ఇది మనం ఎంత తిప్పుకుంటే అంత స్పీడ్గా ఫ్యాన్ అనేది మనకి తిరుగుతుంది. గాలి కూడా బాగా వస్తుంది. అలాగే దీంట్లోనే నేను తగ్గించేసాను. మళ్ళాను చూడండి, తగ్గిపోయింది. దీంట్లోనే ఆఫ్ ఉంటుంది, మళ్ళీ ఆన్ ఉంటుంది. మనం ఆన్ చేసుకోవచ్చు. ఫ్రెండ్స్, ఈ వీడియో మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయడం మాత్రం మర్చిపోకండి ఫ్రెండ్స్. థ్యాంక్స్ ఫర్ వాచింగ్.